ChuChuTV ఆశ్చర్యపరిచే గుడ్లు. మిస్టర్ హ్యార్లో అక్కడున్నారు. నా స్నేహితులందరూ తిరిగి వచ్చినందుకు నాకు చాలా సంతోషంగా ఉంది. ఈ రోజు మాకు ఏ సర్ప్రైజ్ ఇస్తున్నారు మిస్టర్ హ్యార్లో? ఇక్కడున్నది ఒక బహుమతుల పెట్టె. అలాగే ఇందులో ఒక సర్ప్రైజ్ కూడా ఉంది. ఇప్పుడు మనం అందరం కలిసి దాన్ని తెరుద్దాం. దానిలో ఏముందో మేము చూడాలనుకుంటున్నాము. వావ్, ఇక్కడ చాలా గుడ్లున్నాయి. ఇప్పుడు మనం అందరం ఒకరి తర్వాత ఒకరం ఒక్కో గుడ్డుని తెరుద్దాం. వాటిని తెరుద్దాం. నన్నెంచుకో. థ్యాంక్ యూ. ఊదరంగు గుడ్డుని తెరుద్దామా? తెరుస్తున్నాను, తెరుస్తున్నాను, తెరుస్తున్నాను. సర్ప్రైజ్! ఇదొక ఆవు. ఆవు ఏముంటుందో ఒక్కసారి చూద్దాం. ఆవు ఏమంటుందంటే మూ మూ అని అంటుంది. చూడండి, అది తన దూడని ఎంత జాగ్రత్తగా చూసుకుంటుందో. నన్నెంచుకో. థ్యాంక్ యూ. మనం ఇప్పుడు గులాబీ రంగు గుడ్డను తెరుద్దామా? తెరుస్తున్నాను, తెరుస్తున్నాను, తెరుస్తున్నాను. సర్ప్రైజ్! ఇదొక గొర్రె. ఇప్పుడు గొర్రె ఏముంటుందో చూద్దామా? గొర్రె ఏమంటుందంటే బాబా. ఆ గొర్రె కంచెని దాటే ప్రయత్నం చేస్తుంది. నన్నెంచుకో. థ్యాంక్ యూ. మనం ఇప్పుడు నారింజ రంగు గుడ్డని తెరుద్దామా? తెరుస్తున్నాను, తెరుస్తున్నాను, తెరుస్తున్నాను. సర్ప్రైజ్! ఇదొక కోడి. మరి కోడి ఏముంటుందో ఊహించగలరా మీరు? కోడి అంటుంది కక్కరకో. ఆ కోడి తన పిల్లల్ని ఎలా కాపాడుకుంటుందో చూడండి. నన్ను ఎంచుకోండి. థ్యాంక్ యూ. ఇప్పుడు తెలుపు రంగు గుడ్డును తెరుద్దామా? తెరుస్తున్నాను,
తెరుస్తున్నాను తెరుస్తున్నాను సర్ప్రైజ్! ఇదొక గుర్రం. ఈ గుర్రం ఏమంటుందో చూద్దామా మరి? గుర్రం అంటుంది నేయ్ నేయ్. ఆ గుర్రం ఎలా నడుస్తుందో చూడండి. నన్నెంచుకో. థ్యాంక్ యూ. ఇప్పుడు మనం ఎరుపు రంగు గుడ్డుని తెరుద్దామా? తెరుస్తున్నాను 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 సర్ప్రైజ్! ఇదొక కుక్క. ఈ కుక్క ఏమంటుందో చూద్దాం. కుక్క అంటుంది బౌ బౌ అని. దాని తోకను ఎలా ఊపుతుందో చూడండి. నన్నెంచుకో. థ్యాంక్ యూ. ఇప్పుడు మనం నీలం రంగు గుడ్డుని తెరుద్దామా? తెరుస్తున్నాను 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 సర్ప్రైజ్! ఇదొక గాడిద. ఇప్పుడు గాడిద ఏమంటుందో ఒకసారి చూద్దాం. గాడిద అంటుంది బేర్ బ్రేర్. ఆ రైతు ఎండుగడ్డిని మోయటానికి అదెలా సహాయం చేస్తుందో చూడండి. నన్నెంచుకో. థ్యాంక్ యూ. ఇప్పుడు ఆకుపచ్చ రంగు గుడ్డుని తెరుద్దామా? తెరుస్తున్నాను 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 సర్ప్రైజ్! ఇదొక పిల్లి పిల్ల. మరి పిల్లి ఏమంటుందో ఊహించగలరా మీరు? పిల్లేమంటుందంటే మియావ్ మియావ్. అది ఎలుకను ఎలా తరుముతుందో చూడండి. థ్యాంక్ యూ. ఈ పసుపు రంగు గుడ్డుని తెరుద్దామా? తెరుస్తున్నాను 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 సర్ప్రైజ్! ఇదొక బాతు. ఇప్పుడు బాతు ఏమంటుందో కూడా చూద్దాం. బాతేమో క్వాక్ క్వాక్ అంటుంది.
అది బాత పిల్లలకి చేపల్ని పట్టడం నేర్పుతోంది. పిల్లలు సరదాగా గడిపారా మీరంతా? ఈ జంతువుల గురించి తెలుసుకుంటూ మాకు చాలా సరదాగా గడిచింది మిస్టర్ హార్లో. ఇక ఇది ఇంటికి వెళ్ళే సమయం. మనం మళ్ళీ కలుద్దాం. ఓకే బాయ్. బాయ్ బాయ్.